안녕하세요! 안녕하세요 여러분! 그랬는데 정말 맛있어요! 오늘은 새콤달콤한 새콤한 치즈볼 작동을 먹겠습니다. 새콤달콤한 치즈볼 올리브유 청양고추 바삭바삭 오돌뼈 이럴때는 새콤달콤한 맛이에요 쫄깃쫄깃 야무침 초콜릿 톡톡톡 쫄깃쫄깃 쫄깃쫄깃 마카롱 바삭바삭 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 치즈가 너무 좋아요 치즈가 잘 어울려요 치즈가 짭조름하고 부드러워요 치즈가 엄청 좋아요 치즈가 잘 어울려요 치즈가 잘 어울려요 너무 맛있어요 너무 맛있어요 소스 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 다시 한입 물 오늘의 수제는 동그랗게 한입 진짜 맛있어요 너무 맛있었어요 랍스터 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 바삭바삭 호로록 소스 아이스크림 씹히는 것보다 더 끈적이였어요 딸기맛 치즈는 달콤하고 달콤해요 바삭바삭 소스는 딱딱해요 치즈볼 치즈볼 치즈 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 바삭바삭 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요!